హాయ్ హలో వెల్కమ్ టు మై ఛానల్ అద్విత బిన్ని క్రియేషన్స్. ఇది సండే వ్లాగ్ ఫ్రెండ్స్. మేము ఫ్యామిలీతో కలిసి వాటర్ ఫాల్స్కి వెళ్తున్నాము. ఇప్పుడు ఏంటంటే అసలు వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళాలంటే వెహికల్ వెళ్ళదు, మనం నడుచుకుంటూ వెళ్ళాలి. మేము ఇక్కడ ఒక టెంపుల్ ఉంటుంది, ఆ టెంపుల్ దగ్గర వెహికల్ పెట్టేసి ఆ కొండ దగ్గరికి వెళ్ళాలి. ఫస్ట్ నడుచుకుంటూ ఒక 1 కిలోమీటర్ ఉంటుంది అంతే. అందుకే అక్కడ వరకు వెహికల్ వెళ్తుంది, కానీ వర్షం పడింది కదా, కొంచెం రోడ్డు మంచిగా లేకుండా, అందుకే నడుచుకుంటూ వెళ్ళాల్సి వచ్చింది. నేను చూడండి, అక్కడ కొండ ఉన్నది కదా, పైకి ఎక్కాలి. ఆ పైకి కొండ పైకి వెళ్ళేసరికి ఒక దగ్గర ఒక 1/2 అవర్ పట్టింది. ఇక మేము మధ్యలో ఆగుకుంటూ వెళ్ళాము. దిగుడు కష్టమే, దిగుడు ఈజీ, ఎప్పుడు కష్టం. మళ్ళీ తీయవా? మీరు తీరే తీసుకోరా, ముందు ఉండాలి. ఇంకా మేము బాగా నడిచి అలసిపోయిన పొద్దున ఎప్పుడు తినొచ్చినామని కొంచెంసేపు కూర్చొని బనానా తెచ్చుకొని తిన్నామని అందరం అక్కడ కూర్చొని బనానా తింటామని. ఇది ఇక్కడ చూడండి, అసలు సేమ్ తాబేలు లాగా ఉన్నది కదా, అందుకే ఒక వీడియో తీసిన దానిని. మాకు అసలు అది వాటర్ ఫాల్స్ ఎక్కడుందో కూడా తెలియదు, రావడం కూడా అదే ఫస్ట్ టైము. అట్లా నడుచుకుంటూ వెళ్తున్నాం అంటే వస్తుందేమోనని నడుచుకుంటూ వెళ్ళాము వాటర్ ఫాల్స్ వచ్చింది. అప్పుడు అనిపించింది అక్కడ దూరంలో. ఇంకా మా బిన్ని గారిని అయితే మేము అందరం ఒక్కొక్కరం ఎత్తుకుంటూ వెళ్ళినాం. ఇక మేము నడుచుకుంటూ వెళ్ళంగా కనిపించింది వాటర్ ఫాల్స్. అప్పుడు అమ్మాయి ఇప్పుడు నచ్చింది అనుకున్నాం. వెళ్ళేసరికి బాగానే మంది ఉన్నారు, స్నానం చేస్తున్నారు అందరూ, అక్కడ వంటలు కూడా చేసుకుంటారు బాగానే మంది. వీడియో మాత్రం మొత్తం చూడండి. వాటర్ ఫాల్స్ మాత్రం ఎంత ఎక్స్పెక్ట్ చేసినాం అంతకు మించి ఉన్నది. ఫ్యామిలీ మొత్తం ఫుల్ ఎంజాయ్ చేసినాం. మీరు కూడా వెళ్ళండి మీ దగ్గరలో ఉన్న వాటర్ ఫాల్స్కి. మా ఛానల్ని మాత్రం లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి, మా వీడియోని షేర్ చేయండి.